ส่วนตรงนี้ก็คือราสเบอร์รี่เนาะค่ะ ราสเบอร์รี่เด้อค่ะ นี่บ่แม่นสตรอเบอร์รี่เด้ เห็นลูกใหญ่ๆ จังซี้นะ อุ้ย ใหญ่คักค่ะพ่อแม่พี่น้อง คนสายตาคนก่อน เดี๋ยวจะจัดการชิมให้ดูนะคะเนาะ ลูกโอนวันเลยสุดเทสิ ฮะ เทสิ อีกอันนี้ เบิ่ง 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 ฝรั่ง ฝรั่งหันหนีจากกล้องอะ นี่ค่ะ ไปเก็บราสเบอร์รี่ธรรมชาติบ่ได้ก็มาเก็บอยู่ในฟาร์ม พริก ใส่กระป๋องอันหนึ่ง ใส่ปากสองค่ะ ใหญ่ส่ำใด ฝรั่งว่ามาเร็วๆ มันสิเต็มแล้ว เห็นบ่คะนี่ ใหญ่กว่านิ้วมือคุณผู้หญิงเด้อค่ะนี่ ใหญ่กว่านิ้วมือยายพุ้นน่ะ ท้องเสียเลยบ่ค่ะพ่อแม่พี่น้อง กินพวกเบอร์รี่หลาย สายตาดีเด้อล่ะเนาะ เพิ่นว่า You eye very good. You eat berry. You eat berry too many. ส่วนฝั่งนี้ก็คือแบล็คเบอร์รี่ค่ะ ที่เขาเก็บอยู่ตามธรรมชาติก็มี แต่ว่าอันอยู่ฟาร์มมันสิหน่วยใหญ่เนาะค่ะนี่ นี่ก็คือแบล็คเคอร์แรนท์ค่ะพ่อแม่พี่น้องเนี่ย มันสิอยู่ข้างล่างค่ะ เต็มอยู่นี่ เดี๋ยวให้คนผ่านไปก่อนสิซิมให้เบิ่งค่ะ อยากอายเพิ่น We have to go back and get some more strawberry, I think. ราสเบอร์รี่ What it tastes like? It's sweet or bitter? ว้า sour หลายอยู่กับพี่น้องแต่ส้มค่ะ จะบ่เอาหลายดอกส้มค่ะพ่อพี่น้อง หลังย่างไปแล้ว ส้มค่ะ น้ำหอมตระกูลพวกเบอร์รี่นี่หอมแท้เด้อค่ะพ่อแม่พี่น้อง เรดเคอร์แรนท์ อันนี้คือเรดเคอร์แรนท์นะคะ คนบ่ค่อยเก็บ สงสัยมันเก็บยาก มันหน่วยน้อยค่ะ Just pull off and grow. เนี่ย จะเลยเนี่ย เนี่ย Let's go back to the raspberry. Come on. อือฮึ อือฮึ I will turn. ฝรั่งไปแล้ว And don't forget กดไลค์ กดแชร์ กด subscribe ช่อง YouTube ตุ้ย in UK 4289 นะคะ ขอบคุณค่ะ ขอบคุณครับ